నీవు గాని నన్ను ముట్టి స్వస్థపరిస్తే నేను బ్రతికొన్నంత కాలం నీ సేవ చేస్తానని ఆ రోజు దేవుడితో ఒక మాట అన్నా. ఆ రాత్రికి రాత్రే ప్రభువు నన్ను ముట్టి స్వస్థపరిచాడు. రాత్రికి రాత్రే నా ప్రభువు నన్ను ముట్టాడు, ఆరోగ్యం కలిగింది. అప్పుడు అనుకున్నాను, ఓ సేవకుడి దగ్గరికి వెళ్ళి సేవ చేద్దాం. డ్రమ్ము కొట్టడం, అప్పుడు గ్యాస్ లైట్లు ఉండే, గ్యాస్ లైట్ వెలిగించడం, చాపలు వేయటం, మందిరం చూడటం అని నేనంటే సేవకుడు అన్నాడు, దేవుడు నిన్ను సేవకు పిలిచాడు, నా దగ్గర కాదు, నువ్వు ప్రార్థన చేసుకోమని. ప్రార్థన చేశానండి. ఓ 40 రోజులు ఉపవాసం ఉండి కన్నీటితో ప్రార్థన చేశాను. దేవుడు మెల్లగా మాట్లాడటం మొదలుపెట్టాడు. దర్శనం ద్వారా, ప్రవచనం ద్వారా, దైవజనుల ద్వారా, వాక్యం ద్వారా మాట్లాడుకోవచ్చు. నా కుమారుడా, నువ్వు సేవ చేయాలి. అయ్యా, నా వల్ల కాదు, నేను నలుగురిని కలిసిన వాడిని కాదు, నలుగురితో మాట్లాడేవాడిని కాదు, ఒంటి మీద బట్టలేక సిగ్గుపడి ఇంట్లో ఉన్న వ్యక్తిని. అప్పుడు అన్నాడు కదా, నువ్వు అడుగు పెట్టిన చోటల్లా నేను దీవిస్తాను, నువ్వు ఎవరి మీద చేయబెట్టినా నేను కార్యం చేసుకుంటా, నువ్వు మారు మాట్లాడక లోబడి సేవ చేయమని. ఆ రోజు నా జీవితంలో మా నాన్న విడిచి వెళ్ళిన 20 మంది 25 మంది సంఘస్థులతో సేవ ప్రారంభించాను. ప్రభువుకు అప్పగించుకున్నాను. ఆయన పాదాల దగ్గర పాఠం నేర్చుకున్నాను. వాక్యం ద్వారా పెంచబడ్డాను. ఆ రోజుల్లోనే ప్రార్థించడం, ఆ రోజుల్లోనే స్తుతించడం అనే కార్యక్రమం ప్రారంభించాను. ఆ దైవజనుడు నాతో చెప్పాడు, స్తుతించు, శనగబాకు, దేవుడు ఏది ఇచ్చినా ఏది ఇవ్వకపోయినా స్తుతించడం నేర్చుకో, బలమైన కార్యాలు జరుగుతాయని. నెమ్మదిగా నేను స్తుతించడం ప్రారంభించానండి. నెమ్మదిగా సేవ అంచెలంచెలుగా దేవుడు ప్రారంభించాడు. ఒంటరి పోరాటమే విసుగురేపినా, పొందిన పిలుపే భారమైపోయినా, ఆత్మీయులందరూ అవమానిస్తున్నా, నమ్మదగిన వారు లేక నిరాశతో నిలిచిన, పిలుపునే విడచి మరలిపోకుమా, న్యాయాధిపతియే నాయకునిగా నిలుపును నిన్ను. పిలుపునే విడచి మరలిపోకుమా, న్యాయాధిపతియే నాయకునిగా నిలుపును నిన్ను. పిలిచిన దేవుడు నిన్ను మరచిపోనా, పిలిచిన దేవుడు నిన్ను మరచిపోనా. సియోను దేవుడే నిన్ను సిగ్గుపడనివ్వడు, కనికరపూర్ణుడే నీ కన్నీరు తుడుచుము. సియోను దేవుడే నిన్ను సిగ్గుపడనివ్వడు, కనికరపూర్ణుడే నీ కన్నీరు తుడుచుము. సియోను దేవుడే నిన్ను సిగ్గుపడనివ్వడు, కనికరపూర్ణుడే నీ కన్నీరు తుడుచుము. సియోను దేవుడే నిన్ను సిగ్గుపడనివ్వడు, కనికరపూర్ణుడే నీ కన్నీరు తుడుచుము.